Είναι η πρώτη φορά που ανοίγεται αυτός ο κύκλος τηλεσυνάξεων. პირველად არის რომ ტელეხიდების ამ ფორმატს Και მიმართავ. αρχίζουμε πρώτα με επίκεντρο τους αδερφούς μας Γεωργιανούς. ქართველები იქნებიან დღეს Χωρίς ყურადღების να ცენტრში, αποκλείονται βέβαια και οι άλλοι. მაგრამ რა თქმა უნდა გვისმენენ და მონაწილეობენ სხვაებიც. Είναι περίοδος αναστάσιμος. აღდგომის პასექის პერიოდი გვაქვს ახლა, Η რომ Ορθόδοξη Εκκλησία τονίζει υπερβαλλόντως την Ανάσταση. მართლმადიდებელი ეკლესია განსაკუთრებით ამ პერიოდში სვავს ხას აღდგომას. Και αυτό είναι πολύ σημαντικό, ძალიან მნიშვნელოვანი რამ არის ეს, διότι όπως λέει ο Απόστολος Παύλος, ή Χριστός ου και αγίγερτε ματέα επίστης ημών. რადგან როგორც პავლე მოციქული ამბობს, აღდგომა, მკვდრეთით აღდგომა რო არ არსებობდეს, ჩვენი რწმენა ამაო ფუჭი იქნებოდა. Άρα λοιπόν, παρόλο που βλέπουμε το σταυρόν, შესაბამისად მიუხედავად იმისა, რომ εντούτοις πίσω από το σταυρόν πάντα είναι η Ανάσταση. მიუხედავად იმისა, რომ თვალწინ მარადდის Και ο σταυρός έχει ουσία και αξία. ჯვარი და ჯვარცმა მის უკან ყოველთვის Υπάρχει აღდგომას ხედავს. Ανάσταση. რადგან ყველაფრის უკან ყოველთვის უნდა იყოს აღდგომა. Ο Χριστός μας αγάπησε τον σταυρόν, ქრისტემ ჯვარი შეიყვარა, διότι αγάπησε τον άνθρωπο. იმიტომ რომ შეიყვარა ადამიანი. Αλλά όμως αυτό που είπε, Πάτερ, παρελθέτω από μου το ποτήριον τούτον. მაგრამ ის რაც თქვა, მამაო, განვაშორე ჩემგანო სასუმელი ესეო, სასმისიო, Δεν είναι ότι ο Χριστός εφοβήθηκε τον σταυρόν όπως μερικοί νομίζουν. იმიტომ კი არ უნდოდა ამ სასმელის აცილება, როგორც ზოგიერთი Αλλά ფიქრობს, τι რომ σημαίνει ეშინოდა παρελθέτω სასმისა. απ' εμού το ποτήριον τούτον. არამედ სხვა რამეს ნიშნავდა. Πάτερ, μην επιτρέψεις αυτοί που για τους οποίους θυσιάστηκα, ნუ დაუშვებო იმას, რომ იმათვის, ვისთვისაც αυτούς თავს τους ვირავ, οποίους τους αγάπησα εις τέλος, ვინცო ბოლომდე შევიყვარეო, μην επιτρέψεις αυτοί να με σταυρώσουν. ნუ დაუშვებ იმას, რომ ამათ მაცვან ჯვარს. Είναι κάτι το αβάσταχτο. ძალიან მძიმეა Και όμως έγινε. მაგრამ ესეც მოხდა სამწუხაროდ. Και είναι και μεταξύ μας κάτι παράλογο. თანაც გაუგებარი Ο რამ არის, Χριστός ალგიკური. ως θεάνθρωπος, ქრისტე ღმერთ კაცი, αλλά και αυτοί που δεν τον επίστευαν ως θεάνθρωπον, მაგრამ ისინიც, ვინც მისი ღმერთობის Αλλά აწამდა, ότι τους παραλίτους τους κάνει καλά. ხედავდნენ, რომ განსხვავებული კაცი იყო, რომ Ανασταίνει νεκρού. განღვეულებს აღადგენდა, მკვდრებს Και აღადგენდა. βέβαια οι Ευαγγελιστές μας δίνουν 3 νεκραναστάσεις. სამჯერ არის სახარებაში მკვდრის აღდგენაზე ლაპარაკი. Τον ιόν της χήρας της Ναΐν, ნაინის ქვრივი შვილისა, την κόρη του Ιαΐρου იაიროსის შვილისა και τον τετραήμερο Λάζαρο. და 4 დღე მკვდარი Όμως ლაზარს. δεν σημαίνει ότι έγιναν μόνο αυτές οι 3. მაგრამ ეს არ ნიშნავს, რომ მარტო ეს სამი κაცი აღადგინა ქრისტე. Διότι όταν λένε οι Ευαγγελιστές και άλλα πολλά επίσης σε σημεία ο Κύριος, როცა ამბობს მახარებელი რომ სხვა και αν γράφει სასწაულები δεκαθέν, θα აღადგინა μπορούσαμε να γεννήσουμε όλο τον κόσμο. და ყველა რო დავწეროთო მთელი სამყარო ვერ დაიტებს ამ სასწაულებსო ენოიკე ნეკრონასტას. გულისხმობს მკვდრების Και აღდგენას. παρόλα τα αυτά τον εσταύρωσαν. და მიუხედავად ამისა რომ Είναι ასეთი φοβερή η განსხვავებული κακία του კაცი იყო, ανθρώπου მაინც ჯვარსაც που πηγάζει μετά την πτώση του. ეგ არის დაცემული ადამიანის საქმედების შედეგი. Γι' αυτόν ο Χριστός ανεστήθη, აღდგა ქრისტე εμφανίστηκε σε 500 αδελφούς, ერთხელო 500 კაცს გამოეცხადა ერთად. εμφανίστηκε πρωτίστως εις τη μητέρα του, όπως პირველ რიგში დედამის წმინდა თავის წმინდა დედას გამოეცხადა. στην πρώτη που εμφανίστηκε η μητέρα του. პირველი ვისაც გამოეცხადა იყო ყოველად წმინდა Εμφανίστηκε βέβαια ღვთისმშობელი. στους μαθητάς του მერე გამოეცხადა მოციქულებს και δεν εμφανίστηκε σε αυτούς που τον εσταύρωσαν. და რაც მთავარია არ გამოეცხადა იმათ ვინც Δεν μπορούσε να იგი εμφανιστεί ჯვარსათის. στον Πιλάτον. შეეძლო პილატეს Να του გამოცხადებოდა πει είμαι εδώ. და ეთქვა აი ხედავ მე აქა ვარ. Αλλά όμως δεν εμφανίστηκε ούτε στους Მაგრამ δραματείς. ούτε არ στους გამოეცხადა არც მწიგნობრებს არც ფარისევლებს. Πού εμφανίζεται ο Χριστός?
რატომ? იმიტომ რომ ქრისტე ეცხადება σε იმათ, αυτούς που τον ζητούν, ვინც მას σε ეძებს, αυτούς που ვინც τον მათ αγαπούν, ელოდება, ვინცაც იგი უყვარს, σε αυτούς που τον λατρεύουν, ვინც მას ემსახურება. σε αυτούς που τον δέχονται, ისინი ვინც მას მიიღებენ და σε შეიწყნარებენ. αυτούς που θέλουν να έχουν κοινωνία μαζί του. მათ ეცხადება, ვისაც უნდა მასთან კონდეს ურთიერთობა. Γι' αυτό και τώρα επειδή ετοιμάζουμε μία έκδοση για τη Ρουμανία, το ψαλτήριο στην ρουμανική και στην ελληνική γλώσσα συνάμα, ეხლა ვამზადებთ რუმინულ ενაზე ორენოვან ფსალმუნს. წიგნი, ფსალმუნების წიგნი იქნება ძველი ბერძნული და και βάζουμε კრიტიკული και გამოცემათა. βυζαντινές μικρογραφίες που და έχουμε στο მარჯვნივ αρχείο μας. იქნება რუმინული στα თარგმანი χειρόγραφα და μας. თან ექნება ბიზანტიური მინიატურები შიგნით, როგორც ძველ Και τώρα ხელნაწერებში. έτσι, επειδή θέλω να δω και εγώ το ψαλτήρι, είναι έτσι τις μικρογραφίες, და რადგან αναγκάζουμε και το διαβάζω έτσι επισταμένο στο და ψαλτήρι. რადგან მეც მინდა რომ გადავხედო ამ წიგნს როგორ იქნება რა, ფსალმუნებსაც Και უფრო ხუცებით კითხულობ. πόσο αγάλεται η καρδία μου და ძალიან όταν οι ψαλμοί στην ουσία ძალიან αναφέρονται στον άσαρκον θεολόγο. უხარია გულს როცა კითხულობს ფსალმუნს, იმიტომ რომ სულ არის უსხეულო ღმერთის სიტყვაზე. Και εμείς με τα ίδια λόγια ჩვენც იგივე სიტყვებით τους διαβάζουμε, და კითხულობთ იგივე სიტყვას προσευχόμεθα τους კითხულობთ, ψαλμούς იგივე ფსალმუნებს κითხულობთ, εις των εσαρκωμένων θεολόγων. ოღონდ უკვე განკაცებული ღმერთის Είναι სიტყვის πολύ συγκλονιστικό. ძალიან გული შემძვრელი. Ο ίδιος ο άσαρκος λόγος της Παλαιάς Διαθήκης, რადგან ძველი აღთქმის უსხეულო ღმერთის სიტყვა ο იგივეა, ίδιος ακριβώς რაც εσαρκωμένος, ახალ აღთქმაში έρχεται στην განხორციელებული. Καινή Διαθήκη ახალ აღთქმაშიც იგივეა. και μας λέγει εγώ ενίκηκα των θάνατων, და ამბობს მეო სიკვდილი ως დავამარცხე. Αναστάς εκ νεκρών. რადგან Και კუდრეთი μας თავდექნიო. λέει μετά την Αναστασή του, ეს ამას προτού να αναλυφθεί για να μας δώσει θάρρος. ამას გვეუბნება სანამ ამაღლდებოდა ცაში, რადგან რათა Εδώ θυμεί გამემხნევებინეთ. πάσα εξουσία εν ουρανό και επί γη. და ამბობს მომეცაო ყოველი ხელმწიფება ცათაშინა და ქვეყანასაზე. Αυτόν τον Χριστόν, ეს არის τον ქრისტე, Θεάνθρωπον Ιησούν, ღმერთკაცი ქრისტე, ο οποίος μας ηγάπησε εις τέλος, რომელმაც ბოლომდე αυτόν შეგვიყვარა, αγαπούμε ჩვენც ეს იგვიყვარს και μας είπε τον τρόπο πώς να τον αγαπούμε. და ისიც გვასწავლა როგორ შევიყვაროთ ჩვენ იგი. Ο έχοντας εντολάς μου και τηρών αυτάς, ვისაც ούτως ჩემი εστίν ცნებები αγαπώ. აქვსო და იცავს მათო, ის არისო ვისაც უყვარვარო. άρα λοιπόν να τηρούμε τις εντολές του ამ დავიცვათ მისი მცნებები και εκεί θα τον ψηλαφίσουμε და იქ ცნებების დაცვაში και θα შევეხებ γίνουμε მას μαζί του. და ვიქნებით მისი ზიარები. Όχι μόνο σε αυτήν τη ζωή, არა mარტო ამ ქვეყნად, αλλά ამ στους αιώνας ცხოვრებაში, των αιώνων. არამედ უკუნითი უკუნისამდე. Αμήν. ამინ. Πάτερ Θεόδωρε, σας δίνω το λόγο εσάς. მამა თეოდორე, ეხლა Γιατί თქვენ εγώ είμαι გაქვთ πολύ სიტყვა. λόγος και όταν πάρω το λόγο δεν σταματώ. ესა იმიტომ რომ ბევრი ლაპარაკი მიყვარსო და თუ დავიწყე ლაპარაკი მე ვერ ჩერდებიო. Χριστός Ανέστη, Γέροντα. Αληθώς ქრისტე είναι. აღდგა. ჭეშმარიტად. რატო ისმის ჩემი რითმა. ისმის მამა. ესე იგი, გერონდა რომ საუბრობდა ფსალმუნებზე გულში გამიხარდა. რამე თუ όταν ο Γέροντας ανέφερε τους ψαλμούς χάρηκα. რამე თუ ამ ბოლო დროს ბოლო პერიოდია მე ყოველდღიურად ვკითხულობ ფსალმუნებს. Διότι τελευταίο καιρό και εγώ δεν ξέρω γιατί και καθημερινά διαβάζω και εγώ ψαλμούς. Πολύ καλά κάνεις. მახარებს ისოცხალის სიყვარული, რაც დავით მეფსალმუნეს ჰქონდა თვის მიმართ. Και με χαροποιεί και μου κάνει εντύπωση τη ζωντανή αγάπη που είχε ο προφητάναξ Δαβίδ προς τον Χριστό. და მახარებს ის რომ ის რასაც ესწრაფოდა დავით მეფსალმუნე ჩვენთვის რეალობად იქცა. Και αυτό που ποθούσε ο προφήτης Δαβίδ για μας είναι πραγματικότητα. გერონდა როდესაც ქრისტე არსებს ეკლესიას ეკლესიის მიერ აღდგომის ჯვარცმის გოლგოთის და საიდუმლო სერობის
ობიექტური სინამდვილე ჩვენს რეალობაში შემოყავს. Όταν ο Χριστός ιδρύει την εκκλησία του, τότε τον Γολγοθά, την Σταύρωση, την Ανάσταση, όλα αυτά φέρνει στην δική μας καθημερινή ζωή και πραγματικότητα. ეკლესიის მიერ, Ή, კერძოდ ეკლესიის არსი რაც არის ევქარისტიული მსახურების მიერ Και μέσω της ευχαριστιακής λειτουργίας, με το μυστήριο της Θείας Ευχαριστίας, ეს 2000 წლოვანი პერიოდი თითქოს ამოჭრილია და ჩვენ რეალურად ვიმყოფებით და რეალურად განვიცდით საიდუმლო სერობაზე მყოფობას და გოლგოთაზე მყოფობას. σαν να χάνονται αυτές οι 2000 χρόνια και το μυστικό δείπνο και τον Γολγοθά τα βιώνουμε έμπρακτα, ψηλαφιτά. და ასევე აღდგომის სიხარულს. Και το ίδιο επίσης βιώνουμε και την αναστάσιμη χαρά. ხომ არ გვეტყოდით ორიოდე სიტყვას თქვენეული გამოცდილება როგორია გოლგოთის საიდუმლო სერობის და აღდგომის რეალური განცდის შესახებ, როცა თქვენ ლიტურგიას აღასრულებთ. Επομένως είχα μια ερώτηση σε εσάς. Μήπως να μας μοιραστείτε λίγο από την δική σας λειτουργική πείρα, πώς βιώνεται και ο Γολγοθάς και το μυστικός δείπνος και η Ανάσταση κατά τη Θεία Λειτουργία. η Θεία Λειτουργία είναι και Γολγοθάς όπως είπατε, και Σταυρός και τάφος και Ανάσταση. როგორც ვთანეთ, წმინდა წირვა ყველაფერია ერთად. არის გოლგოთაც, ჯვარცმაც, საფლავიც, აღდგომაც, ყველაფერი ერთდროულად. Αυτά βιώνονται κατά την κατάσταση του καθενός, πατέρα. ალბათ ამას განიცდის თითოეული თავისი სულიერი და მდგომარეობის მიხედვით. Αλλά πρέπει εμείς οι ιερείς ιδιαίτερα, αλλά και όλος ο κόσμος που συμμετέχει στη Θεία Λειτουργία, ყველა ვინც μονაწილეობას იღებს საფრთხო წირვაში, მაგრამ ალბათ πρέπει να განსაკუთრებით προετοιμαζόμαστε, πρέπει να προσέχουμε, უნდა ვემზადებოდეთ. πρέπει να προσέχουμε τη ζωή μας, ჩვენი ცხოვრება უნდა იყოს ზოგადად και ფრთხილი να და μπορέσουμε, პროდუქტივიანი, რათა διότι οι Άγιοι Πατέρες όταν μίλησαν περί Θείας Λειτουργίας, იმიტომ რომ როცა წმინდა მამები წირვაზე μας είπαν ლაპარაკობდნენ, ότι ο Χριστός είναι παρόν, უასწავლეს რომ Αοράτο წინასწარ Σινών. ქრისტე არის, როგორც ვამბობთ ლოცვაში, უხილავად თანამყოფი ჩვენთან. αλλά όμως მაგრამ ετώνησαν την αίσθηση του μυστικού. ხას უსვამდნენ რომ Και η მნიშვნელოვანია αίσθηση είναι ανάλογα, განსაკუთრებით ανάλογα με την καθαρότητα της καρδίας που έχει ο καθένας. ხონდეს გამოცდილებისეული შეგრძნება ამ საიდუმლოსი და რაც მოდის იმის და მიხედვით თუ რამდენად სუფთა ცხოვრება და გული აქვს ადამიანს. Εμείς είχαμε το γέροντα μας σαν έτσι παράδειγμα. Το მაგალითად ისევ ჩვენ მოძღვარს οποίος ήταν- ისებს მოვიყვან. Ήταν ένας θρήνος για αυτόν η Θεία მისთვის Λειτουργία. წირვა იყო, რა გითხრათ, ბლოვა და ქვითინი, ტირილი. Κάθε Θεία Λειτουργία. ყველა წირვა, უკლები. Και μάλιστα όταν το ρωτούσα γιατί κλαις τόσο πολύ, რატო ტირი ხართ მეთქი რომ ვეკითხებოდი? και μου έλεγε παιδί μου από την ώρα που αρχίζει η Θεία Λειτουργία, იმ წუთიდან რომ იწყებაო წირვაო, η χάρις μου ερμηνεύει την γένωση του Θεού Λόγου. ღმერთიო, ისა უფალიო, ღმერთი ქრისტეს წარმოცალიერების, განკაცების, თავის დამდაბლების საიდუმლოს მიხსნისო Και δεν μπορώ να αντέξω. და ამისო გადატანა ტვირთვა არ შემიძლია. Μόνο κλαίω. მარტო ტირი ვარო. აი თქვენ გერონდა ახსენეთ საიდუმლოებრივი განცდა ღმერთის რეალობისა ლიტურგიის დროს. Είπατε για το βίωμα, για την αίσθηση του μυστηρίου, τη μυστική αίσθηση, ας πούμε, έτσι, κατά τη Θεία Λειτουργία. ჩვენ ხშირად პროტესტანტები გვეუბნებიან, რომ ღვთის ერთგულები არიან, იმიტომ რომ ღვთის სიტყვა ესმით, სახარებაში ცხოვრების წესსაც ნახულობენ ქრისტესი და როცა ჩვენ Και οι προτεστάντες συχνά μας λένε ότι αυτοί εφαρμόζουν το Ευαγγέλιο των Χριστό στη ζωή τους με το να ακούνε το Λόγο του Θεού,
να το κάνουν έμπρακτα τις εντολές του για την αλληλεγγύη κλπ. Διάχ. და როცა ჩვენ მივანიშნებთ ხოლმე ღმერთის საიდუმლო განცდაზე, მისტიკაზე, ისინი გვეუბნებიან, რომ ჩვენს განვიცდით. Και μόλις τους πούμε για τη μυστική βίωση, εσωτερική αίσθηση του Θεού, λένε ότι και εμείς τον βιώνουμε. Έτσι μας λένε. ჩვენ ვეუბნებით, რომ ადამიანი ზოგადად საიდუმლო არსებაა და ყველაფერში მისტიკას ნახულობს. Εμείς τους λέμε ότι ο άνθρωπος γενικά είναι ένα όν που ρέπει προς το μυστικισμό, μυστικό όν μπορεί και παντού θέλει να έχει το μυστικισμό με την καλή έννοια της λέξεως. ათეისტებსაც კი თავისი მისტიკა აქვთ. Μέχρι και οι αθεϊστές έχουν τη δική τους μυστική. მაგრამ ჩვენ ვეუბნებით, რომ თავარი არის ის საიდუმლოება, ის მისტიკა, რომელიც ქრისტე მოიტანა. Αλλά εμείς τους λέμε ότι το πιο μεγαλύτερο μυστήριο είναι εκείνο το οποίο ο ίδιος ο Χριστός το έφερε. რამდენად სწორია ასეთი დამოკიდებულება მათთან პროტესტანტებთან და რამდენად მტკიცია ეს არგუმენტი თქვენი გამოცდილება რო გითხრათ. Από την πείρα σας, πώς το καταρχεί, αν μήπως λαθάμε, μήπως κάνουμε λάθος και κατά πόσο αυτό το επιχείρημα είναι δυνατό. Οι προτεστάντες παρτιθώρες δεν έχουν πείραν του άρτου της ζωής. Προτεστάντες ცხოვრების პურის გამოცდილება არ აქვთ. Η μεγαλύτερη ευλογία δεν είναι ο λόγος του Θεού. ღმერთის სიტყვა არ არის ყველაზე დიდი. Ο λόγος του Θεού წყალობა ღმერთისა. τον έφερε και ο Σάσαρκος ο λόγος. იმიტომ რომ სიტყვის მოტანა უსხეულო ღმერთის სიტყვასაც შეეძლო. Στην καινή περίοδο, στην καινή διαθήκη, ახალი აღთქმის περιოდში ο Χριστός ήρθε εδώ ქრისტე სხვა რამისთვის όχι να μας δώσει λόγο. არა მარტო იმისთვის რომ სიტყვა მოეცა. Ήρθε να μας δώσει αυτόν τούτον τον εαυτό του. უნდა თელი თავისი თავი მოეცა ჩვენთვის. Γι' αυτό και είπε λάβετε φάγετε τούτο εσύ το σώμα μου. ამიტომაც გითხრა მიიღეთო, სჭამეთო Και πείτε εξ αυτού πάντες τούτο εσύ το αίμα μου. პორციო და სვითო ამისგან ყველამო რადგან ეს არის Η σάφηση είναι αμαρτιών. მისადევრბელად ცოდვა. Άρα λοιπόν αυτοί που δεν έχουν αυτό το τυπικό, αυτόν τον τρόπο ζωής, ვინც ამითი არ ცხოვრობს, δεν είναι στην ορθή οδόν. არ დგას სწორ გზაზე. Δεν λατρεύουν το Θεό σωστά. ღმერთს სწორად არ ემსახურება. Διότι ο άρτος της ζωής ο εξ ουρανού καταβά რადგან ცხოვრების პური, რომელიც είναι το σώμα του Χριστού μας. არის რა არის ქრისტეს ხორცი. Γι' αυτό και η μεγαλύτερη ασκητική πράξη είναι η Θεία Λειτουργία. ამიტომაც ყველაზე მნიშვნელოვანი ასკეტური Και ένας ασκητής που είναι έγκλειστος, ένας που είναι αναχωρητής, მარტო ცხოვრებიც, განჩორებულიც, მეუდაბნოец δεν μπορεί να μην συμμετέχει στη Θεία არ Λειτουργία. შეუძლია რომ არ იმონაწილეოს წირვაში. Το αποκορύφημα των ευλογιών რადგან ღმერთის ყველა που δίνει η χάρις του Αγίου Πνεύματος στον άνθρωπο είναι η გვინი და Θεία Λειτουργία. ზენიტი არის წმინდა წირვა. Του τέστην το σώμα και το αίμα του. ანუ მისი ხორცი და სისხლი. Ο γέροντας μας έλεγε, φανταστήκατε ποτέ იოსები გვეუბნებოდა ხოლმე να είμαστε μοναχοί εδώ აქ მონაზვნები ვართო και να ψάλλουμε, და კარგად να κάνουμε ακολουθίες, αγρυπνίες, გამისთევები კონდესო, წუხრები, ცისკრები, πολλές ώρες, ბევრი მთელი დღე αλλά να μην είχαμε τη Θεία Κοινωνία. და რო არ არსებობდესო, ზიარება რო არ Τι არსებობდეს. θα γινόταν, τι θα χάναμε, რამხელა რამდენს θα რამდენად χάναμε τα μέγιστα. ძალიან დიდი იქნებოდა ვანსო. Και βλέπει κανείς αυτός που μετέχει στη Θεία Κοινωνία და ის τι ვინც καρπός μεγάλος είναι ვინც ezიარება იმან იცის რა και τι ნაყოფები ωφέλεια παίρνει. და რა სარგებელი აქვს ამას. Ευχαριστώ πολύ. გერონდა, აი ესეთი პრობლემა არსებობს კიდევ. არსებობს ნამდვილი ღვთისმეტყველება და არსებობს სასკოლო ღვთისმეტყველება. Υπάρχουν επίσης το άλλο πρόβλημα που λέει υπάρχουν δύο θεολογίες. Υπάρχει αληθινή πραγματική θεολογία και ας πούμε σχολική θεολογία. Σχολαστική. Σχολική. Αυτό που διδάσκεται στα σχολεία δηλαδή. ბასილი დიდის ლიტურგიაში საოცარი ღვთისმეტყველება არის მის საიდუმლო ლოცვებში.
Στη λειτουργία του Μεγάλου Βασιλείου απίστευτη η θεολογία μέσα στις ευχές στην Αγία Ο Αναφορά. Άγιος Σοφρόνος ο Ότι Αθωνίτης έλεγε ότι τα μεγαλύτερα δύο θεολογικά κείμενα Წმინდა Სოფრონი ამბობდა ეს ექსიდან, τα οποία υπάρχουν στην Ορθόδοξη Εκκλησία ყველაზე ორი დიდი ტექსტიო, ყველაზე ღვთისმეტყველური ტექსტი ეკლესიაშიო, είναι το κατά Ιωάννη Ευαγγέλιο არის იოანეს სახარება και η Θεία Λειτουργία του Μεγάλου და Βασιλείου. ვასილი დიდის წირვა. და აი თან როგორ არის ეს საოცარი ღვთისმეტყველება ისია შერწყმული საიდუმლო მსახურებას, რომ Και ღვთისმეტყველება არის ლოცვა. Και ο Μέγας Βασίλειος κατάφερε, έκανε αυτήν την άριστη θεολογία, την έκανε μυστική θεολογία και την βιώνεις μέσα στις προσευχές και θεολογείς και προσεύχες. Βέβαια. Διάχω. Είναι Άγιος- χαρισματούχος Άγιος Μεγάλος ο Ძალიან Βασίλειος ძალიან και ο Άγιος niceri, Χρυσόμος βέβαια και ο Άγιος Ιάκωβος ο αδελφόθεος. როგორც იაკობის πλεισμάτς, მისი ტირვაც მშვენიერია. Εμείς εδώ στις έρευνες που κάνουμε βρήκαμε τη λειτουργία του Αγίου Ιακώβου στα χειρόγραφα იცით რომ იაკობის ტირვა გამოვეცით ხელნაწერებიდან όχι τόσο μεγάλο όπως μέχρι τώρα παρουσιάζεται και და არ არის ისეთი გრძელიო როგორც აქამდე και ვიცოდით. τη λειτουργία των προηγιασμένων δώρων που είναι ανέκδοτη και άγνωστη. Από τα Γεωργιανά. Ναι, και από τα Γεωργιανά ქართული χειρόγραφα το ხელნაწერებიდან μάθαμε. აღმოაჩინეთ იაკობის პირველშეწირულიც. ანუ იერუსალიმური პირველშეწირულის წირვა. დიდებულია. და ფაქტობრივად შეიძლება ასე ვთქვათ, აი ესე კითხვა ესე რომ დაისვას, ან საკითხი. ლიტურგია როგორც ნამდვილი თეოლოგია. Sorry, ხო ეს სიტყვათაც ხო. Να πούμε ότι η λειτουργία, ειδικά αυτό που αναφέραμε τώρα του Μεγάλου Βασίλη, η λειτουργία είναι στην ουσία η υποδειγματική θεολογία, η σωστή, έτσι δεν είναι. Βέβαια. Αναφορά δηλαδή. Βέβαια. Η Θεία Αναφορά είναι η κατεξοχή θεολογία. Წმინდა αναφορά, ანუ ევქαριστიული კანონი არის სუმირება რა ღვთისმეტყველებისა. მადლობა. ესეთი აი იგავურის სახე რო წარმოვაჩინოთ სიმფონიური ორკესტრი, რომელიც შედევრს ასრულებს. Μια παραβολή να κάνουμε τώρα. Μια ορχήστρα που εκτελεί μια συμφωνία, άριστη συμφωνία. მაგრამ როგორი შედევრიც არ უნდა იყოს, როგორი კარგი დირიჟორიც არ უნდა ყავდეს, თუ ინდივიდუალური შემსრულებლები არ ვარგას, სიმფონია არ გამოდის. Αλλά κάθε αυτήν, όσο καλή και να είναι το έργο, η συμφωνία, αν οι εκτελεστές δεν εκτελούν το κομμάτι του σωστά, όσο καλό το μαέστρος, αν δεν κάνουν σωστά δουλειά, δεν εκτελείται σωστά όλο το έργο. რამდენად მნიშვნელოვანია ადამიანის პირადი ინდივიდუალური მსახურება და ევქარისტია, ეს ერთად რო განვიხილოთ, ანუ ესე რომ ვთქვათ, ისიქაზმი და ევქაριστია. Και αν πάρουμε αυτή την αναλογία, πόσο σημαντική είναι η προσφορά του καθενός μας κατηδίαν και ξεχωριστά, δηλαδή ο ησυχαστικός του βίος και ο αγώνας στην κοινή μετά ευχαριστιακή Είναι σημαντική η κατάσταση πνευματική του καθενός και η Θεία Λειτουργία βέβαια από τον κάθε ιερέα που τελείται είναι Θεία Λειτουργία, δεν το συζητάμε. Τα άλλα και συμμετέχοντες ρωτάει. Ναι, πρώτα ο ιερεύς πρέπει να έχει μια πνευματική κατάσταση. Διότι αν έχει μια πνευματική κατάσταση ο ιερεύς, ο λειτουργός, τότε θα επηρεάσει και θα εμπνεύσει και αυτούς που παρίστανται. Αλλά και αυτοί που παρίστανται πρέπει να είναι καθαροί την καρδία και να έχουν την απόλυτη αίσθηση για την κοινωνία με τον Χριστό.
ასევე ორი უკიდურესობა ვფიქრობთ არსებობს. ერთი უკიდურესობა, რომ იშვიათად მონაწილეობენ ევქარისტიაში და უფრო მეტად ცდილობენ ასკეტურ ცხოვრებას. Είναι δύο ίσως άκρα σήμερα, δύο ακρότητες. Το ένα είναι ότι δεν συμμετέχουν συχνά στη Θεία Ευχαριστία και τονίζουν ίσως υπερβολικά την ασκητική ζωή ή მეორე უკიდურესობა, როდესაც ხშირად მონაწილეობენ ევქარისტიაში და ასკეტურ და სინანული ცხოვრებას უგულებელს ყოფენ. ή συνέχεια συμμετέχουν στη Θεία Ευχαριστία και παραμελούν τη ζωή της μετάνοιας και της άσκησης. Ούτε το ένα είναι σωστό, ούτε το άλλο. Arts ერთი არ შეიძლება და arts მეორე, არ არის სწორია. Ούτε αυτοί πρέπει να απολυτοποιούν την ασκητική ζωή χωρίς τη Θεία Λειτουργία. Arts ασκეტური ცხოვრების აბსოლუტურება შეიძლება წმინდა წირვის გარეშე. Αλλά ούτε αυτοί που κοινωνούν συνεχώς και συμμετέχουν στη Θεία Λειτουργία χωρίς να έχουν την ανάλογη ασκητική ζωή. და arts შეიძლება რომ კაცი სუეზიაროს და მოღვაწეობა არ ქონდეს პირადი. Οι πατέρες μας παρέδωσαν, πατέρ Θεό. წმინდა მამებმა ასე გვასწავლეს მამაო. Οι πατέρες μας παρέδωσαν με προετοιμασία σωστή να συμμετέχουν στη Θεία Λειτουργία. თუ ვიმონაწილეოთ წმინდა წირვაში, მაგრამ ყოველთვის Γι' αυτό βλέπετε όταν ένας εμπίπτει σε θανάσιμα αμαρτήματα, განსაკუთრებით თუ კაცს δεν δικαιούται να συμμετέχει στη Θεία στο Θείο Σώμα και αίμα. Μπορεί να είναι παρόν στη Θεία Λειτουργία, შეიძლება იყოს წირვაზე, მაგრამ αλλά δεν δικαιούται να κοινωνεί του σώματος και αίματος. ვერ ეზიარება სისხლსა და ხორცს Ქრისტესას. Θα πρέπει να προσεχτούν πάρα πολύ. ამ ეგეთ რამებს ძალიან დიდი Διότι η βάση της Ορθοδόξου πνευματικότητος είναι η καθαρότης, είναι η αγνότης. სულიერი ცხოვრების საფუძველი არის სისუფთავი, უბიწოება. Είναι σημαντικό αυτό. ძალიან მნიშვნელოვანი რამაა ეს. ეს კიდეთი პრობლემაა, რომელიც განსაკუთრებულად სამრევლო ეკლესიებში ავლენს თავს. Ένα πρόβλημα που προβάλλεται, που το βρίσκουμε πιο πολύ στην ενοριακή πραγματικότητα είναι το εξής. ლიტურგიკული მსახურება ხშირად არის ხოლმე ზოგიერთისთვის და მრავლისთვის გადაქცეული ინდივიდუალისტური მსახურება. Δυστυχώς μετατρέπουν τη Θεία Λειτουργία στην ατομική πράξη. Ατομική λατρεία. Რას ნიშნავს ეს, რას გულისხმობს? ანუ ადამიანი მოდის, მას აქვს პირადი დამოკიდებულება ღმერთთან, მაგრამ ჰორიზონტზე, ანუ სამრევლოსთან ურთიერთობა არ სურს. Έρχεται στη λειτουργία σαν άτομο και δεν βλέπει στον οριζοντά του κανέναν από την ενορία ή από τους άλλους, δεν θέλει να επικοινωνεί με κανέναν. Αυτή είναι μια αρρωστημένη. Άρα Καταρχήν, η Θεία Κοινωνία μας ενώνει με όλη την οικουμένη. Διότι προσφέρει την υπέρ της οικουμένης. Πόσο μάλλον θα μας ενώνει με τους αδελφούς που είναι μαζί μας συμπροσευχόμενοι και συλλειτουργούμενοι. იმ ხალხთან ერთად, ვისთან ერთადაც ლოცულობთ და ერთი ბარძიმი და ვეზიარებით. ჩვენთვის ძალიან მნიშვნელოვანია თქვენეული გამოცდილება იმ სიტყვებისა, რომელსაც კითხულობთ საიდუმლო ლოცვებში. Θέλαμε, για μας είναι πολύ σημαντική η δική σας αντίληψη και εμπειρία των εξής λόγων της Θείας Λειτουργίας. როცა ვებედრებით უფალს, რომ ვეზიარებით რა ქრისტე დამკვიდრდეს ჩვენს გულში და გავხდეთ ტაძარი სულიწმინდის. Μετά την Αγία Αναφορά του Μεγάλου Βασιλείου λέμε τις εξής λέξεις: έχοντας τον Χριστόν κατοικούντα εν τες καρδίες ημών και σχόμεν τον Χριστόν κατοικούντα εν τες καρδίες ημών και γεννόμεθα ναός του Αγίου Πνεύματος. Θα πω στη Νέα Ελληνική. Რამდენად რეალისტურია ეს განცდის თვალსაზრისით να έχουμε το Χριστό στις καρδιές μας და και να γίνει რამდენად ყოველ წირვაზე შეიძლება ეს მოხდეს.
Κατά πόσον δυνατό είναι κανείς να βιώνει αυτό σε κάθε λειτουργία. Βέβαια το βιώνεις σε κάθε λειτουργία όταν προσέχει Που και κάθε φορά είναι χτυπότερο. Κάτσε του κουράτρεβι τα τσχόρευα τσχουρατρεβιανιακ, όλα τσίρβαζε. Διότι στην ουσία η κάθε λειτουργία, Πατέρ Θεόδωρο, συγγνώμη, και τα κάθε όλα τσίρβαζεο είναι κάτι καινούριο, καινόν γεγονός. Όπως λέγουμε 40 Κύριε Λέησον. Το Κύριε Λέησον το πρώτο με το 10ο είναι το ίδιο. Έχει άλλη ποιότητα. Γι' αυτό και κάθε λειτουργία έχει άλλη ποιότητα, εξαρτάται από τον πόθο το δικό μας και την προσοχή τη δική μας. Γι' αυτό και στο μοναχισμό που εξωτερικά είναι σαν ρουτίνα φαίνονται. Είναι όλα τα ίδια στην ουσία. Δεν συνηθίζονται ποτέ. Διότι κάθε φορά και ο σπυρνός είναι διαφορετικός, μια αγρυπνία διαφορετική, αλλά και η θεία λειτουργία διαφορετική. Έχουν κάτι το κενό, με αλφαγιώτα το κενό, που αυτόν λαμπρύνει την καρδία, ζωοποιεί την καρδία του ανθρώπου, και τότε βιώνει το Χριστόν κατοικούνταν της καρδιάς. ესე იგი, ჩვენ ესეთ დასკვნას ვაკეთებთ. ეს აზრი გვაქვს, რასაც ახლა გავახმოვანე. Εμείς έχουμε το εξής λογισμό ή συμπέρασμα θέλετε. დღეს ძალიან მნიშვნელოვანია და როგორც ყოველთვის მნიშვნელოვანია მისიონერობა. Έχει αυτό το πράγμα που λέτε, έχει πάρα πολύ σημασία και για την Ιεραποστολή. და დღეს როდესაც წიგნებთან წვდომა, წმინდა მამებთან წვდომა საყოველთაოა, ყველა შეუძლია ნებისმიერი წიგნი შეოს და წაიკითხოს. Και σήμερα όπως ήρθαν τα πράγματα δεν υπάρχει βιβλίο που κανείς δεν μπορεί να το βρει. ყველა შეუძლია ინტერნეტში ნებისმიერი მოძღვრის ქადაგება მოისმინა. Μπορεί κανείς να ακούσει στο ίντερνετ οποιοδήποτε κήρυγμα, οποιοδήποτε κήρυκος. აი ამის ფონზე ჩვენ ვფიქრობთ, რომ ყველაზე მძლავრი მისიონერული ინსტრუმენტი დღეს არის გულით, გულმხურვალებით აღსრულებული ლიტურგია. Και εμείς έχουμε το λογισμό ότι δραστήρια, αυτό που έχει περισσότερη επίδραση στους ανθρώπους είναι μια λειτουργία που τελείται με όλη την καρδιά και πόθο του λειτουργού και των συνεχομένων. Εξ όλης της ψυχής και εξ όλης της καρδιάς. Κόβλητα σούλητα და κόβλητα გულητα აღსრულებულია, როგორც ვამბობთ, მშობლ კვერებში. ვფიქრობ, თქვენ ძალიან დიდი გამოცდილება გაქვთ ამისი ათონის მთაზე. Εγώ πιστεύω ότι εσείς στο Άγιον Όρος έχετε μεγάλη πείρα από αυτού, δηλαδή να κηρύτετε το Ευαγγέλιο, να κάνετε ιεραποστολή με τη Θεία Λατρεία σας. რამე თუ მოდიან ადამიანები, რომლებმაც ბერძნული არ იციან და ძალიან ბევრი მაინც ხდება ბევრი ადამიანის გაქრისტიანება ლიტურგიის დროს. Πόσοι έρχονται σε εσάς που δεν έχουν ιδέα από τα ελληνικά, δεν ξέρουν ούτε μια λέξη ελληνική, κάθονται ώρες στη λατρεία και εκχριστιανίζονται, μπορούμε να πούμε, κατά τη Θεία Λατρεία. Είναι το πνεύμα το οποίο υπάρχει. Ალბათ ზოგადად ის სულიც არის, რომელიც აქ არსებობს. Και αισθάνονται οι άνθρωποι που είναι παρόντες, αισθάνονται ότι συμμετέχουν οι πατέρες βιωματικό τρόπο. და ალბათ ეს ხალხი ხედავს, გრძნობს, ხვდება, რომ მამები ამაში მონაწილეობენ გამოცდილებისეულად. არ არის მათი მონაწილეობა ფორმალური, ანუ.
განსაცვიფრებელია, აუხსნელია, როცა ენა არ გვესმის, მაგრამ შეიძლება 8 საათი მსახურებაზე ვიდგეთ. Και εγώ απορώ και στον εαυτό μου, δεν καταλαβαίνω τίποτα από την γλώσσα και μπορεί να κάτσω 8 ώρες στην ακολουθία σε εσάς. Εσύ τώρα έχεις γίνει μισός Αγιορείτης. Თქვენ უკვე ნახევრად ათონელი ხართ. Πόσες, 50 φορές ήρθες, 100 φορές στο შეიძლება Άγιο უკვე Οσμoses. 50-100 ჯერ ხართ ნავყოფი ათონზე. ეს არის ღვთის წყალობა და თქვენი ჩვენდამი სიყვარულის დიდი გამოვლინება. Είναι αφενός η μεγάλη ευλογία του Θεού και αφετέρου η έκφραση της δικής σας μεγάλης αγάπης προς εμάς. Πάντα σας αγαπούμε και χαιρόμαστε όταν είστε μαζί μας. ჩვენ Και εσύ και ο Πάτερ Σάββας. ძალიან გვიყვარხართო და ყოველთვის გვიხარია თქვენთან ყოფნა თქვენцо, που είναι πνευματικό σας παιδί. რომელიც თქვენ სულიერი შვილია και ο Σεραφείμ. Και ο Σεραφείμ ασφαλώς. და ბატონი სერაფიმე რა თქმა უნდა. ჩვენ როცა მოვდივართ ხოლმე, ესე იგი ჩვენზე ამბობენ ვატოპედში, რომ სერაფიმეს ბაბუა და მამა მოვიდა. Όταν ερχόμαστε στο Βατοπέδι, τώρα πλέον λένε ήρθε ο πατέρας και ο παππούς του Σεραφείμ. Έτσι. Τον έχουν μάθει τον πατέρες. Σεραφείμ მიეჩვიουν უკვე და და ჩვენ რო დაგვინახავენ და სერაფიმე თუ ვერ დაინახეს, კი არ გვესალმებიან, არამედ გვეკითხებიან სერაფიმე სად არის. Και αν δουν μόνο εμάς και δεν είναι ο Σεραφείμ, ούτε μας χαιρετούν, λένε πού είναι ο Σεραφείμ. Βέβαια. Τον αγαπούμε τον Σεραφείμ. Ο Σεραφείμ ყველა σου გვიყვარსო. გერონდა გვინდა გვითხრათ, აი, როცა სახურება იწყება ღვთის სასუფეველის დიდებით. აი, ყველა ასამაღლებელი არის ღმერთის დიდება. Όλες οι εκφωνήσεις είναι η δοξολογία του Θεού. Αλλά αρχίζουμε τη λειτουργία με την δοξολογία της Βασιλείας Του. და აი როგორ განგვიმარტავდით ლიტურგია როგორც ღვთის სასუფეველი, ღვთის სასუფევლის რეალობა, რომელსაც ჩვენ Άρα μπορείτε να ερμηνεύσετε τη Θεία Λειτουργία ως Βασιλεία του Θεού. Είναι η Βασιλεία του Πατρός και του Υιού και του Αγίου Πνεύματος. Άρα ρημάρτο ουμπράδοτ γμέρτης Και τσάτα εκείνος ο οποίος βιώνει τη Θεία Λειτουργία, βιώνει με έναν εμπειρικό τρόπο τη Βασιλεία του Πατρός και του Υιού και του Αγίου Πνεύματος. Καταμιάνι τσίρουαζέ γμέρτης σασουπεβέλς, μάμις τσίς და σούλη τσμίνης σασουπεβέλς, ასევე გამოცდილების Και όταν λέει ο Κύριος μας η Βασιλεία του Θεού εντός ημώνας τι, უფალი რო ამბობს ცათა სასუფეველიო ბოდიში ღვთის სასუფეველი თქვენში არისო, είναι η Βασιλεία του Πατρός και του Υιού και του Αγίου Πνεύματος. მამის ძის და სული წმინდის სასუფეველს გულისხმობს. ეს βασιλείας πλήρωμα. ჩვენ ჯულის კანონში გვქონდა წაკითხული, რომ სიწმინდის განახლების ლიტურგია შეიძლება ჩატარდეს დიდ მარხვაში ყოველ სადაკ დღეს. Εμείς είχαμε διαβάσει στο νομοκανόνα ότι η λειτουργία των προηγιασμένων δώρων μπορεί να γίνει οποιαδήποτε καθημερινή της Μεγάλης Σαρακοστής. Βέβαια, εμείς στο Βατοπέδι κάνουμε κάθε μέρα. Ναι, εκεί πάει. Φαίνω Βατοπέδι ყოველ ακούω. Και τώρα μας έχουν καινορίες. Έχαω Σάμρελο επί του κουπαζόν. Στον Άγιο Δημήτριο Μπραχαμίου γίνεται κάθε μέρα Θεία Λειτουργία. Άθεση έρθει η Εκκλησία της Μητά Δημήτρης. Στη Μητρόπολη Λεμεσού, στον Μητροπολιτικό Ναό γίνεται καθημερινή προγιασμένη. Σακαθέντρο Τάτζαρσιτς, ყოველდღიურად არის უკვე პირველ შეწირულο. როგორც ჩვენ ვკითხულობთ წიგნებიდან, ეს დიდებული რამ ყოველდღე მსახურება, რასაც ქვია, დიდმა იოსებ ისიქასმა მიიღო მისი მოძღვისგან და დანიელ ისიქასტისგან. Όπως διαβάζουμε στα βιβλία, ο παππούς το παρέλαβε από το Μέγα Ησυχαστή τον Δανιήλ. Δανιήλ τον Ησυχαστή, με αυτό ήταν, Πάτερ Θεόδωρε, αυτό το τυπικό που παρέλαβε ο παππούς μας ο Άγιος Ιωσήφ ο Ησυχαστής.
წმინდა ჩვენი ბაბუის იოსებ ისიხასტის რაც ჰქონდა ტიპიკონი Από τον γέροντα Ήλτον ησυχαστή, ის რაც στα κρύα νερά εκεί πάνω στον Αγίο Βασίλη, ადგილს ქვია კრიანერა, ცივი წყლები ქვია იმ ადგილმდებარეობა სადაც ეს είναι το τυπικό του ფაქტობრივად Παναγίου Τάφου. ეს ტიპიკონი წმინდა დანიელის ტიპიკონი არის უფლის საფლავის ტიპიკონია, იერუსალიმური ტიპიკონია. Δύση του ηλίου Αγιοταφίτες მზერო ჩადის საფლავის έκλεινε ο ναός, აგიოტაფიტეს ქვია საფლავის მცველები έκαναν μέχρι τα μεσάνυχτα ευχή μόνοι τους στα κελιά τους, მზის ჩასვლიდან που ήταν στο შუამდროინდელი υπόγειο του ναού στα σπηλιά ήταν τα κελιά τους, στα σπηλιές. უფლის საფლავის ტაძარში, აღდგომის ტაძარში გამოქვაბულებივით იყო იქა და კელიებივით Και იყო. 12 η ώρα γίνεται η Θεία Λειτουργία μέχρι σήμερα. და მზის ჩასვლიდან 12 საათამდე ლოცულობდნენ იესოს ლოცვით და 12 საათზე იწყებდნენ Αυτό είναι το τυπικό წირვას. το οποίο έκανε ο γέροντα Νίλο ησυχαστή, და წმინდა დანიელმა იქიდან გადმოიღო ეს ტიპიკო. από τον οποίο προέλαβε η παππούς μου. და მე ხო და ბაბუა Και εγώ όταν πήγα στον Μπουραζέρι λαϊκός το 1975, 1975 წელს ერის კაცად რომ მოვედი ბურაზერიში πλησίασα τον γέρο Αρσένιο, τον συνασκητή του παππού μας. მივედიო წმინდა ბერ არსენთან რომელიც იყო იოსებ ისიხასტის Και αυτός ήταν ρωσοπόντιος. პონტიელი იყო ეს კი გიორგია მეგალოს ეს το Στη Γεωργία, ναι. ბათუმშია გაზრდილი და იქნებ დაბადებულიც. Και εμείς μου λέει έχουμε το τυπικό του Παναγίου Τάφου. Έτσι და γύρισε. მეუნებოდა ხოლმე რომ ჩვენო რო იცოდეო ვაქსო წმინდა საფლავის ტიპიკონი ქონდაო ვაქსო Βέβαια ήταν πάντοτε ασκητικό το τυπικό του Παναγίου Τάφου. იმიტომ რომ უფლის საფლავის საძმოს ტიპიკონი ყოველთვის ასკეტური იყო. Γι' αυτό και στον Πανάγιο Τάφο που αξιώθηκα και εγώ να λειτουργήσω, ამიტომაც მეც მომცა ღმერთმა ღირსი გამხადა რომ მეწირა η λειτουργία γίνεται γονατιστός. Ο λειτουργός είναι πάντα γονατιστός. და იცით რომ წირავენ მუხმოდრეკილები დაჩოქილები წირავენ თვითონ საფლავში Θυμάται ο νεόφυτος. მეტაფრაზა საინტერესოა ერთ თქვენ ანახი მაქვს ესე იგი გორის ეპარქიაში ტრაპეზი სადაც რომ წირო უნდა მუხზე დადგე Έχουμε γέροντα στην επαρχία του Γκόρη, που είναι ο δεσπότης ο Ανδρέας ο Μητροπολίτης, υπάρχει ένας ναός που δεν μπορείς να λειτουργήσεις αν δεν γονατίσεις. Είναι τόσο μικρό το ιερό. Ναι, και αυτά είναι, υπάρχουν. Ο Άρια Γετέβη. აი თქვენ ახსენეთ შეხვედრა მამა არსენთან ხშირად საუბრობთ თქვენს მოძღვარზე აი ასეთი კითხვა რომ დავსვათ თუნდაც სულიერი ცხოვრებისთვის ზოგადად და ევქარისტიისათვის ასევე კონკრეტულად Επειδή αναφέρετε τον γέροντα Αρσένιο, τον γέροντα Άσας Ιωσήφ, μπορούμε για την δική σας εμπειρία ασκητική ζωή και λειτουργική ζωή έχουμε την εξής ερώτηση. და აი როგორი მნიშვნელობა აქვს იმ ცოცხალ პიროვნებებთან, ადამიანებთან ურთიერთობას, რომლებიც საღვთო მადლს ატარებენ თავის თავში, როგორი მნიშვნელობა აქვს ჩვენ სულიერ ცხოვრებაში მათთან ურთიერთობას. Πόσο σημαντική είναι για την πνευματική μας ζωή να έχουμε συναναστροφή με ανθρώπους που φέρουν το Θεό μέσα. Με Είναι πνευματικούς το ανθρώπους. σημαντικό πράγμα, το σημαντικότερο ευλογία του Θεού είναι αυτό. ერთ-ერთი უმნიშვნელოვანესი რამ არის ეს და არის ერთ-ერთი უდიდესი ღმერთის Βλέπετε წყალო. στο γεροντικό που λέει εκεί στον Αββαπημένα. პატერი ქსირო არის ამბავი ერთი ეგეთი. Πήγα στον Αββαπημένα και του λένε πώς θα αποκτήσω φόβον Θεού წმინდა Αββά. აბა პიმენს ეკითხებიან დიდ პიმენს რომ როგორ შევიძინო ისაო ღმერთის შიში როგორ Και მოვიპოვო. όταν λένε φόβον Θεού, σημαίνει πώς θα αποκτήσω τον αγιασμό. ხო და ღვთის შიში ნიშნავს სიწმინდეს ნიშნავს. Και λέει ο Αββασπιμήν, და ამბობს κολλήθητη ανθρώπο φοβουμένο των Θεών და პასუხობს აბა και τότε έξις φόβον Θεού. მიეკარიო, ანუ ძალიან ახლო იყავ იმ ადამიანთან, ვისაც აქვს ღვთის შიშიო, Δηλαδή προσχολήσου, γίνω μαθητής, ანუ გახდიო ის მოწაფე, ვისაც აქვს ღვთის შიშიო, παρακάθισε παρά τους πόδας, ის ανθρώπου φοβημένου των Θεών. ფეხებთან გაიზარდა. Δηλαδή που έχει μέτρον θείων πνευματική ანუ κατάσταση. მიასთან, ვისაც საღვთო მდგომარეობა Και აქვს. τότε έξις φόβων Θεού, τότε θα πάρεις τον αγιασμό. მაშინ შეიძლება შენცო სიწმინდეს მაშინ მოიპოვებ.
Έτσι είναι. ეგრეა. აი ეს კიდევ ერთხელ წეღანას მე მსგავსი შეკითხვა დავსვი. დღეს სამწუხაროდ გავრცელებულია ესეთი ტენდენცია. Distihos σήμερα άλλοι, ένα άλλο πνεύμα διαδίδεται. როდესაც თანამედროვე თეოლოგები ნაკლებ ყურადღებას აქცევენ ასკეზას და აი ამგვარ პიროვნებებთან ურთიერთობას. Distihos σήμερα αυτό υποβιβάζεται από τους συγχρόνους θεολόγους και η άσκηση και η συναναστροφή με τους πνευματικούς ανθρώπους πάει σαν στο δεύτερο. Δεν γίνεται, διότι η Ορθοδοξία χαρίζει ένα θησαυρό που λέγεται εμπειρία του Αγίου Πνεύματος. Αυτή την εμπειρία θέλουμε να τη δούμε, να τη ψηλαφίσουμε στους ανθρώπους της εμπειρίας του Αγίου. Γι' αυτό χρειαζόμαστε τέτοιους ανθρώπους, αφού οι πατέρες οι παλιοί έκοβαν χιλιόμετρα, που ήταν τότε δύσκολες οι προσβάσεις και διαβάσεις και επικίνδυνες, και έκοβαν τόσα χιλιόμετρα για να πάνε να συναντήσουν έναν Άγιον άνθρωπο. და ვკითხულობთ, რომ წმინდა მამები ასობით კილომეტრს გადიოდნენ ხოდე და იმ დროს იყო სახიფათო იყო სიცოცხლისთვისაც ასეთი მანძილების დაფარვა და გადიოდნენ, რომ ვიღაცა ღვთის მონა ენახათ. ესე იგი არ იყო არამნიშვნელოვანი რამ. ესე იგი შეიძლება ითქვას, რომ ევქარისტია როგორც უმთავრესი ეკლესიაში არ შეიძლება არსებობდეს საეკლესიო გადმოცემასთან აი ესე უშუალო კავშირის გარეშე, რასაც ქვია ცოცხალ მემკვიდრეებთან კავშირი. არა მელნიკიანია. Άρα είναι όχι. Άρα στα Γεωργιανά σημαίνει όχι. Αλλά τώρα λέω επομένως η Θεία Ευχαριστία που είναι αποκορύφωμα, ας πούμε, στην Εκκλησία δεν μπορεί να θεωρηθεί και να βιωθεί ξεχωριστά από την καθόλη παράδοση της Εκκλησίας και τη συναναστροφή. Μα γι' αυτό και όλη η πνευματική ζωή, οι πατέρες, πατέρ Θεόδωρε, την ονόμασαν τέχνη τεχνών και επιστήμη επιστήμων. ცხოვრებას წმინდა მამები უწოდებენ ხელოვნებათა ხელოვნებას და მეცნიერებათა მეცნიერებას. Και οι πατέρες ετώνιζαν να βρεις γέρονταν ο οποίος να έχει πείραν Θεού και πήραν της ασκητικής βιωτικής. წმინდა მამა გვირჩევს, რომ ვიპოვოთ ადამიანი, ისეთ ადამიანს დავმოწაფდეთ, რომელსაც აქვს ასკეტური და სულიერი ცხოვრების გამოცდილება, ღმერთის გამოცდილება აქვს. Γι' αυτό και εγώ, παρόλη την αφέλεια που είχα τότε σαν φοιτητής που ήθελα να γίνω μοναχός, და მეც როცა სტუდენტი ვიყავი და ძალიან ήθελα να βρω γέρονταν ο οποίος έκανε υπακοή σε γέροντα. და არ მქონდა ბევრი ცოდნა სულიერი, ერთი რაც მინდოდა ძალიან იმ ბერის მოწაფე Και μάλιστα ευχαριστώ τον Θεό που βρήκα τον γέροντα Ιωσήφ, ο οποίος ήταν μαθητής αυτού του μεγάλου Αγίου της Εκκλησίας, του Αγίου Ιωσήφ. და ღმერთმა იმის ღირსი გამხადა, რომ ამ დიდი ბერის იოსების მოწაფე ვიყავი, რომლის მოძღვარი, Βέβαια δεν έκαμε προκοπή, αλλά ελπίζω στις ευχές τους. და რა თქმა უნდა ვერ გამოვიყენეს დიდი წყალობა რაც ღმერთმა მომცა, მაგრამ აქვს მათი μακάρι έχοντες γνωστούς εν Σιών και οικείους εν Ιερουσαλήμ. მათი ლოცვის იმედით ვარ, როგორც ამბობს წინასწარმეტყველი, ნეტარი არის ისენიო, ვისაც ყავსო ნაცნობებიო იერუსალიმში და ნათესავები სიონში. ისაიასია ეგა. გერონდა აი მღვდლობის ინსტიტუტში თავარი, აი სამღვდელო საქმეში ევქარისტია როგორც ყველაზე მთავარი საქმე მღვდლისათვის. რამდენად უნდა გქონდეს ეს ჩვენ გაცნობიერებული სასულიერო პირებს? Στο θεσμό της ιεροσύνης, δηλαδή στους ιερείς, κατά πόσο πρέπει να έχουμε τη συνείδηση ότι η Θεία Λειτουργία είναι το κύριο πρώτο έργο που πρέπει να κάνουμε. Το πρώτο έργο πρέπει αυτή να έχουμε τη συνείδηση. Το πρώτο έργο, το πρώτο ασκητικό που κάνουμε εμείς οι ιερείς, το πρώτο ιεραποστολικό έργο, βλέπεις პირველი ασκეტური საქმეც, პირველი მისიონერული საქმეც, პირველი ვალდებულებაც იქნებ არის που προσφέρεται υπέρ της οικουμένης. შეწიროს უსისხლო მსხვერპლი სოფლისაც მთელი მსოფლიოსთვის. Αλίμονο. Αυτό είναι το α και το ω της Εκκλησίας, είναι η Θεία Λειτουργία. დასაწყისი და ბოლო ეკლესიაში. მე ჩემი სიტყვის ბოლოს მინდა რომ
გერონდას მადლობა გადაუხადო იმ დიდებული ფილმისთვის, რომელსაც წმინდა პაისი ათონელი ქვია. Φαρασίδαν Δεν μπορώ ζεσάμ. να μην σας ευχαριστήσω για το μεγάλο εκείνο έργο που λέγεται ο Άγιος Παΐσιος. გერონდისა ნიკოდიმემ ესეთი სიტყვა თქვა ვოლოში. Στη Γερόντισσα Νικοδήμια από τον Βόλο, από τον Πήλαιο, ο ταξιάρχης μου είπε το εξής λόγο. ეს პირადად გვითხრა. Μας είπε στη προσωπική μας συνομιλία. მამა ეფრემს საერთოდ არაფერი რო არ გაეკეთებინა ამ ფილმის გარდა, Ο γέροντας μας Εφραίμ λέει και να μην είχε κάνει στη ζωή του κανένα άλλο καλό έργο και πράξη. მის მოღვაწეობას უკვე აზრი ექნებოდა, იმდენი ადამიანი მოაქცია ამ ფილმმა. Μόνο τόσους ανθρώπους έφερε κοντά στο Θεό με αυτό το έργο που μόνο αυτό θα αρκούσε, λέει. სრემლის გარეშე ვერ უყურებენ. Δεν μπορούν να δουν αυτή την ταινία χωρίς δάκρυα. Είναι ჩვენთან υπερβολικό. Σ' αγαπούν. Είμαι τώρα, δεν τα οζαλία νου κουαρουαρούδα, είμαι το μάτι Ο σοδά. παράδεισος είναι ακριβώς, Πάτερ Θεόδωρο. Άμα Θεόδωρε, σάμοτχε τζουιριάριο, τζουιράτ τσιδεύαω. Εάν τις γλώσσες των ανθρώπων και των αγγέλων λαλώ, Άγγελος ευισδακάστα είναι βιτσροβίλα παρακό, δεν αγαπώ τον Θεόν πραγματικά και ουσιαστικά, μάγραμ γμέρτι του αρμί κουαρσον, αμδουίλα είμαι τα κύβαλον αλλάζων, Όλα περιτάνα φαινεκές κούφιος. Στην τσίλη ρομέλη χμάκος, ανού ουρκίνα ρομέλη σου πρώτ, ράσιο παρκίνα. ჩვენთან სამწუხაროდ ჯერჯერობით ხოლოდ რაღაც ესე სიტყვას გამოვიყენებ, სასწრაფოდ კუსტარულად ითარგმნა გარკვეული ნაწილი და მაგრამ დიდი გამოხმაურება აქვს. ძალიან კეთილშობილი ადამიანები არიან, ვინც გააკეთეს ეს კუსტარულად, მაგრამ ჩვენ აუცილებლად ვეცდებით, რომ კარგი თარგმანი გავაკეთოთ. Βέβαια στη Γεωργία είναι μόνο πειρατική έκδοση, πώς να το πω, αλλά να ξέρετε ότι αυτοί που το έκαναν με πολύ πόθο και από καλή διάθεση έκαναν, αλλά είναι πολύ πρόχειρο. Πρόχειρο είναι. საპატრიარქოს ჩართულია უკვე და რაღაც საერთო ნახვები ტარდება და Αλλά θέλουμε οπωσδήποτε θα κάνουμε και επαγγελματικά και μάλιστα και το Πατριαρχείο. Θα επικοινωνήσει με το Ινστιτούτο μας. Ჩვენ Ινστιτούταν Μάξιμο Γκρέκης Ινστιτούτς Δαουκαυσιρίτ και το Πατριαρχείο λέει μπήκε τώρα μέσα και βλέπουν κάθε ταινία να έχουν μια ιδέα τι γίνεται μέσα. Μάλιστα, πολύ ωραία. Εγώ ძალიან καρκιάριο. ჩვენ ვეცდებით, რომ ისეთი თარგმანი გაკეთდეს მომავალში, რომ ტელევიზიაში შეიძლებაოდეს გაშვება. Θέλουμε να κάνουμε μια μετάφραση που θα μας επιτρέψει η ποιότητα να είναι τέτοια που να μπορέσουμε να την δείξουμε και στη... Ανευλογημένο. Როგორც გვაკურთხებთ. დიდი მადლობა ყველაფრის. Ευχαριστούμε για όλοι. Ο Γιώργη τώρα γέροντα θα ήθελε να μιλήσει. Γιώργη είναι μισό εκατομμύριο στη Γεωργία. Γελασβίλη. Καλώς σας γέροντα. Τα ευλογείτε γέροντα. Ο Κύριος. Έρθμα τα γλώτσot. Mama, როდესაც ამ შეხვედრის შესახებ შევიტყვეთ, გავეცანით მამა ემილიანე ვაფიდისის სიტყვას საღვთო ლიტურგიაზე. Όταν έμαθα το θέμα της σημερινής συναντήσεως, διάβασα τον λόγο του γέροντος Εμιλιανού για τη Θεία Λειτουργία. და ის ლიტურგიაზე საუბარს იწყებს არა მხოლოდ უშუალოდ მსახურებით, არამედ სამღვდელო შესამოსლითაც, სამღვდელო შესამოსელზე საუბრობს თავდაპირველად. Και αρχίζει την ομιλία του όχι από την λειτουργία καθεαυτήν, αλλά ερμηνεύει της ενδύσεως του ιερέα, δηλαδή για τα άμφια μιλάει. და ის რაღაც სიმბოლურად განმარტავს და გვიჩვენებს თუ როგორი უნდა იყოს, როგორი შინაგანი ცხოვრება უნდა ქონდეს სასულიერო პირს, რომ მისი შესამოსელი განასახიერებს
მის შინაგან მის ქრისტეს შემოსილობას, თაბორის ნათელს. ερμηνεύοντας τα των αμφίων, λέει πως πρέπει ο ιερέας, η ζωή του ιερέα να αντιστοιχεί με αυτά που φοράει, ώστε να είναι χριστοφόρος πραγματικά. და იქიდან გამომდინარე, რომ თქვენც გქონიათ ურთიერთობა თანამედროვე წმინდა მამებთან, რომლებიც წირავდნენ წირველ მღვდლებთან, აქედან გამომდინარე, თუ გვეტყოდით, როგორ ემზადებოდნენ ისინი ლიტურგიისთვის და ზოგადად მომზადების შესახებ რო გვესაუბროთ. Και επειδή εσείς έχετε συναναστραφεί με τους Αγίους που ήταν και λειτουργοί, δηλαδή Αγίους Ιερομονάχους, μήπως να μας λέγατε τι ξέρετε, πώς προετοιμάζονταν αυτοί για τη λειτουργία και γενικά για την προετοιμασία. Προετοιμάζονταν αδιαλείπτως, παιδί μου. შეიძლება ითქვას, რომ ისინი Από την ώρα που ο Άγιος მუდმივად είχαν κατονακιώτης. მამა ეფრემი კატონაკელი ამბობდა. Από την ώρα που τέλειωνε τη Θεία Λειτουργία როცა ο ვამბოფო και έλεγε διευχών, როცა ο ვამბოფო ვითარცა სახიერარს და კაცმოყარი, ანუ ο νους ήταν στην επόμενη λειτουργία. უკვე ვიწყებო მე Στην αυριανή λειτουργία. მზადებას. ანუ Και მთელი λειτουργούσε ცხოვრება იყო მომზადება. για 42 χρόνια, 50 χρόνια, 50 χρόνια κάθε μέρα. და ფაქტობრივად 50 წელი ყოველდღე წირავდა. Ναι. Αλλά κάθε λειτουργία ήταν και διαφορετική. მაგრამ ყველა წირვა იყო განსხვავებული. დიახ და თქვენ მამა ეფრემ კატონაკელი ახსენეთ და ჩვენ მის ცხოვრებაში გავეცანით, რომ თუ როგორ იცავდა, როგორ ზედმიწევნით იცავდა ის სინდის უშუალოდ ლიტურგიის წინ. Μας κάνει διαβάσαμε και μας κάνει εντύπωση πόσο τηρούσε την ακρίβεια, την καθαρότητα της συνείδησης αυτός ο Άγιος. Βέβαια, αυτός ήταν έτσι πολύ μεγάλος, πολύ Εξάντητη ακριβής, τσιμιντανή φορά. πολύ σπάνιος. Ισουιάτη τσιμιντανή. Αλλά είχε και ανάλογες παρακλήσεις. Მაგრამ νουγκέσι რომელსაც ღმერთი აძლევდა, Έβλεπε την χάρη της μεταβολής των τιμιοδόρων σε κάθε Θεία Λειτουργία. ყველა წირვაზე ხედავდა ძღვნის შეცვლას. Και μου λέει, παιδί μου, μόνο μια φορά δεν την είδα τη χάρη, μια φορά και στενοχωρήθηκα. Ναι. ერთხელო ვერ ნახეო მარტო წირვაზე. Και ρωτώ τη χάρη, γιατί να μην τη δω σήμερα τη χάρη. და შევწუხდიო. Επειδή κατέκνες χθες έναν επίσκοπο. იმიტომ რომ აი αυτό δεν είναι. Ναι, γι' αυτό. ერთხელ ეპისკოპოსიდან მიკითხეო და მე რომ მადოს რო ვკითხე რატო ეპისკოპოსიდან მიკითხიო. Είναι σημαντική η ακρίβεια της συνείδησης. Მნიშვნელოვანია კაცმა სინდის სუფთა Είναι დაიცვას. δογματική προϋπόθειος της πνευματικής αισθήσεως της λειτουργίας. წირვაზე რო კაც სულიერი შეგრძნება ქონდეს, ამის დოგმატური შეიძლება ითქვას წინაპირობა არის, რომ სინდის უნდა ქონდეს სუფთა. ძალიან დიდი მადლობა გერონდა. ευχαριστώ πολύ για. იმისთვის რომ ესე ამდენ დროს გამოყოფთ ჩვენთვის და ამ დიდ სულიერ ნუკლებს არიშურებთ ჩვენთვის. Ευχαριστούμε που μας διαθέτετε τόσον χρόνο και δεν φιδέστε τις δυνάμεις σας για μας. Παρόλο που είμαι κουρασμένος σήμερα. Θάνατς დღეს მაგარი დაღლილი ვარო. Σουλχάν Ζαραντία. Όσο γενικό. Με κοροϊδεύει γέροντα ο Πατριθοδόρος που δεν τα λέω τα επίθετα καλά. Τι να κάνω. Ευλόγησα. Σουλχάν. Σουλχάν, η μικρόφωνο τσάρτε. Να μας μιλήσει, τον ακούμε, Πάτερ. Σουλχάν, γίσμετ, დაიწყეთ. Σουλχάνι რაღაც იაზე გვარი იყო. Έχει πρόβλημα με το μικρομοχώρο του. Πάμε παρακάτω. Ράτι Ιαντζε. Γελάει ο διπαπάς. Με κοροϊδεύει γέροντα. Ευλόγησα. Ράτι. Τουλάχιστον το όνομα το λέω σωστά. Ράτι, μικρόφωνο τσάρτε. Ის ჩემი ხმა? დიახ. დამლოცვით გერონდა. Κύριος. მენ გარკვეულწილად შეეხეთ ამ საკითხს, თუმცა მაინც მას გითხრა მამა ემილიანიც
მამ გერონდა იოსები გაიხსენეთ და ასე მამა ემილიანე ამბობს წირვის თავარ ასამაღლებელზე კურთხევლად მეუფება რომ იწყება ამ დროს ავიწყდება მღვდელს თავისი ოჯახი სამყარო და გულსდაგონებას მიაწვდოს თეთრი საიდუმლოებისკენ. Es es en mérito αναφέρατε αυτό, αλλά ίσως από τη μια άλλη άποψη ήθελα να σας ρωτήσω. Ο γέροντας Εμιλιανός πάλι λέει και αυτά που είπατε για τον γέροντα, ότι δηλαδή άφηνε την γη και ήταν μετέωρος τελείως. Λέει ο γέροντας Εμιλιανός, μόλις πει λέει ο ιερέας ευλογημένη βασιλεία, ξεχνάει λέει την οικογένειά του, λέει το σπίτι του, και γενικά Βάσανε οι βιωτικοί να αποθώμεθα μέρη. ο έλειβεν σόπλιο ατς δαουτέο τζρούνουα, χοβάμποπτε. Είναι τόση να πω ειδονή, είναι τόση δική της καρδίας και του νόσου του ανθρώπου στη Θεία Λειτουργία ადამიანის გულიცა და გონებაც που ξεχνά τα იმხელა πάντα. სიამოვნებას იღებს წირვის დროს, რომ ავიწყდება, ბუნებრივად ავიწყდება ყველაფერი. აი ასევე ერისკაცებმა ეს მღვდლის გამოცდილება კი ბატონო, მაგრამ ერისკაცებმა როგორ რა უნდა გავაკეთოთ, რომ დაახლოებით მივიღოთ. Οι λαϊκοί, οι συμπροσευχόμενοι, πώς μπορούμε να το βιώσουμε σαν εσάς? Μπορούμε να το βιώσουμε για λίγο. Δεν είναι άλλο Ευαγγέλιο εμείς κι άλλο εσείς. Ուղղորդ თქვენთვის და ჩვენთვის სხვადასხვა Άγιο Πνεύμα δεν სახარება πήρε σύνταξη στον κόσμο. სულიწმინდა ერში პენსიაზე არ გასულა. ამიტომ თქვენც თუ გაირჯებით და მოემზადებით, იგივე გამოცდილება გექნება. Μπορείτε και εσείς να βρείτε πράγματα αρκετά. თქვენც ბევრი რამის პოვნა შეგიძლია. დიდი მადლობა. ευχαριστώ πολύ. αυτός έρχεται. Ვალერი Გამხაძე. ვალერი მიკროფონ ჩართეთ. Αύλωτσეთ γέροντα. αυτός είναι και ο Πατήρ Χρυσόστομος της Ενορίας. είναι η αναλογία του Πατήρ Χρυσόστομου. Δία Ვალერი. გერონდა, წმინდა იოანე ოქროპირი ისევ ლიტურგიასთან დაკავშირებით გვაქვს კითხვა. წმინდა იოანე ოქროპირი ამბობს, რომ ლიტურგიისას, როდესაც სახარება იკითხება, ანუ როცა მორწმუნეები ღვთისმეტყველს ისმენენ, ამ დროს ეს არის ადარებს 60-ს წმინდა იოანე ოქროპირი აი ამ პერიოდს და ამბობს, რომ ამ დროს სულიწმინდის წყარო ჩქებს, ესეც სიტყვებს ამბობს განმარტების დროს. როგორ უნდა გავაკეთოთ ეს და გავაცოცხლოთ ჩვენ სულიერ ცხოვრებაში, რომ აი ეს გულხურვალება და ეს სისავსე, ან როგორ მივიტანოთ ჩვენი თავი უშუალოდ აი ამ მომენტამ წირვისა და შემდეგ უკვე ცხოვრებაში, რომ წყარო ჩქებთო? დიახ. Ο Ιωάννης ο Χρυσόστομος, μιλώντας για τη Θεία Λατρεία, λέει ότι την ώρα που ανακοινώσκεται το Άγιο Ευαγγέλιο, αναβλύζει η πηγή του Αγίου Πνεύματος. Τι μπορούμε εμείς να κάνουμε για να βιώσουμε αυτό που λέει, για να αγγίξει μας το αυτή Ευαγγέλιο είναι προσευχή. სახარებას ლოცვითი განწყობით უნდა უსმენთ. Πρέπει να είμαστε συνεχώς σε ένα διαλείπτο προσευχή με τα ζεούσεις καρδίας στη Θεία Λειτουργία. წირვაზე, მთელი წირვის განმავლობაში უნდა ვიყოთ ხურვალე გულითა და დიდი ლოცვითი ყურადღებით რა, ძალიან ისეთი მობილიზებულები რა. დიდი მადლობა. ευχαριστώ πολύ. Να δοκιμάσουμε το Σουλχάνεν, Πάτερ. სულხანი ცადოთ. აბა სულხანი ჩართეთ მიკროფონი. Დავლოცეთ გერონდა. გიგიტე გერონდა. Χριστέ Άχτα. ჭეშმარიტად აღსგა. ბოდიში ტექნიკური ხარვეზი იყო, რაღაც არ ჩაირთო ხმა. გერონდა ამ თემას გავაგრძელებდი, რასაც ვალერთან საუბრობდით.
აი ლიტურგიაზე ის მყურვალება და ლოცვითი განწყობის შენარჩუნებისთან დაკავშირებით, აი როდესაც კვერექსი იწყება, პირველ კვერექსში ესეთი სიტყვები არის, ხომ? პირველ ასამაღლებელი შემდეგ მშვიდობიანი კვერექსში არის, რომ მშვიდობით უფლისა მიმართ ვილოცოთ. ესეთი სიტყვები ღირს. Η λειτουργία στην πρώτη συναπτή ακούμε εν ειρήνη του Κυρίου δεηθόμεν. Δια. Ამ სიტყვების ამ სიტყვებთან დაკავშირებით მინდა გითხოთ, აი მწირველი მღვდელი რას გრძნობს ამ დროს, რა მშვიდობაზეა საუბარი? Περί ποιας ειρήνης πρόκειται και τι αίσθηση έχει ο ιερέας όταν το λέει, τι μας προτρέπει. Η ειρήνη πρέπει να έχουμε μέσα. Ψυχολογική κατάσταση. Δεν υπάρχει ψυχολογική κατάσταση. Άρα η ψυχολογική. Η ειρήνη δεν είναι η απουσία του πολέμου. Ο μშვიდόμπα άραρη ο μισάρκοπνη. Η ειρήνη είναι η παρουσία του Χριστού ως άρχοντος ειρήνης. Άρα με Χριστές τάγκοπνα, როგორც μშვიდοβής Ο τάβρης. προφήτης Ισαΐας των Χριστών των άσαρκων, που λέει για τη σάρκωσή του, τον ονομάζει άρχον ειρήνης. Ισαΐα, πατέρα του μέλλοντος αιώνος. Ισαΐα ჯერ კიდევ უსხეულო ღმერთის სიტყვას უწოდებდა მშვიდობის მთავარს, Ο Χριστეს. Απόστολος Παύλος που ερμηνεύει το σεσαρκωμένο θεολόγο, იგივე ღმერთის სიტყვას ოღონდ უკვე განკაცებულს და ხორჩესხმულს λέει ότι ο Χριστός εστέλνει ειρήνη ημών. მშვიდობას. ქრისტე არისო ჩვენი მშვიდობა και εν ειρήνη του Άρα Χριστού. η ειρήνη είναι ο Χριστός. ესე იგი მშვიდობა არის ქრისტე και επομένως εν ειρήνη. Εν ειρήνη μαζί με τον Χριστό θα διηθόμεν. ფაქტობრივად ვამბობთ Δηλαδή ქრისტესთან μαζί με τη ერთად χάρη θα διηθόμεν. ვილოცოთ ქრისტესთან ერთად. Δεν μπορεί, παιδί μου, ο άνθρωπος მადრის მეშვეობით. να κάνει τίποτε πνευματικό αν δεν τον βοηθήσει ο Θεός. იცოდეთ რომ სულიერ ცხოვრებაში ადამიანს არაფერი სულიერის გაკეთება არ შეუძლია თუ არ დაეხმარება ღმერთი. Πάντοτε εμείς καταθέτουμε την απλή προαίρεσή μας. უბრალოდ ჩვენი საქმეებით ღმერთს ჩვენ არჩევანსა და განწყობას უჩვენებთ, მეც არაფერს. ანუ თუ სწორად მივხვდი, საუბარი აი იმაზე, რომ ლოცვითი განწყობა შევიქმნათ და უფალთან კავშირით, ანუ მშვიდობის წყარო, მშვიდობა გახორციელებული ქრისტე მოვიპოვოთ. Άρα να έχουμε ευκτική κατάσταση ώστε να ενωθούμε με την πηγή της ειρήνης που είναι ο Χριστός. Χρειάζεται αδιαλείπτως προσεύχεστε. Საჭიროა მოუკლებლად ლოცვა. Πρέπει να συνειδητοποιήσουμε όλοι τι μεγάλο πράγμα είναι το αδιαλείπτως προσεύχεστε. ყველა ჩვენგანმა უნდა გააცნობიეროს ის თუ რა დიდი რამ არის მოუკლებელი განუწყვეტელი ლოცვა. Πατέρα Βακούμ, το ξέρεις και εσύ αυτό. მამა ვაკუმა იცის ეგო, ჩვენ ძმა არის აქ ერთი. მადლობა გერუნდა. არის το γέροντα. Γέροντα είναι Γεωργία λέξη. Ζακάρια Μπλιάτζε. Ζακάρια, ჩართეთ μικρόφωνο. Μαμάς άφησε. Να πείτε εσείς. Να τον αναζητήσετε εσείς. Ευλογείτε γέροντα. Ο Κύριος. Με έρθματα γλωτσότ. მამები ამბობენ, რომ რომელი ქერუბიმთას გალობით ეკლესია მოგვიწოდებს ქრისტესთან ერთად გოლგოთისაკენ მოწამეობრივი გზით სვლას. Μερικοί Άγιοι Πατέρες ερμηνεύουν ότι το χερουβικό είναι η πορεία του Χριστού προς το μαρτύριο του Γολγοθά και εμάς προτρέπουν στο ίδιο. რაც აღესრულება გულში ყოველგვარი მიწიერი საზრუნავის დატევებით, რომ ანგელოზებთან მომავალი ქრისტე შევიწყდება. Και αυτό το μαρτύριο αρχίζει με το να αποθέσουμε όλα τα βιωτικά ώστε να υποδεχτούμε τον Χριστό περικυκλωμένο με τις αγγελικές δυνάμεις στις καρδιές μας. Αμήν. Αμήν. თუ შეგიძლიათ ლიტურგიის აი ამ მონაკვეთის შესახებ რომ გვესაუბროთ, არის თუ არა ეს ერთგვარი მომზადება მსახურებისათვის და რას გვასწავლის პირადად ჩვენ მსახურების ეს μονაკვეთი. Μήπως να μας λέγατε τι πρέπει να αποκομίζουμε και τι πρέπει να διδασκόμεθα από αυτό το μέρος της Θείας Λειτουργίας που προφανώς είναι
Πρέπει στην ρόλη του προετοιμασία για την ιστορικού Αγία Αναφορά. να δοθούμε εξ ολοκλήρου 100% στο Θεό. ის რაც უნდა გავაკეთოთ და ვეცადოთ ამ მომენტში და რისკენაც მოგვიწოდებს ეს არის რომ στην Τουρκία λέτε igen Στην λειτουργία. რომ ამ დროიდან მაინც დაწყებული თუ აქამდე ვერ მოახერხეთ 100%-იანად მთლიანად მიუძღვნათ თავი ღმერთს და ყველაფერი სხვა ჩამოვიშოროთ. Και αυτό θα μας βοηθήσει ο Θεός αν όντως το θέλουμε επιμόνως και επιπόθος. და ამას თუ ეს მთელი გულით წადია და მინდა ღმერთი ამ წადილს აგვისრულებს. გერონდა ერთი ასეთი საინტერესო განმარტება მოვისმინე, როდესაც ლუკა და კლეოპა ემაუსისაკენ მიემართებიან, აი მათი სვლა შედარებული იყო ლიტურგიის მსვლელობასთან. Κάποιος ερμηνεύει και την πορεία του Λουκά και του Κλεόπα στη πορεία στη Θεία Λειτουργία. სადაც არის გახსენება ძველი აღთქმის წინასწარმეტყველებებისა და ქრისტე როდესაც მათ განუმარტავს, ეს აღსრულდა ქრისტეში. Διότι ο Χριστός πρώτα τους αναφέρει την Παλαιά και την Καινή Διαθήκη, δηλαδή ο Λόγος του Θεού, και μετά όλα αυτά εφαρμόζοντας τον ίδιο στον Χριστό. Το γνώρισαν αντικλάση του άρθρου. Πούρις τέχουασί, αν τσμίντα ζιαρεμπασί, σεϊτσνες ουφάλ. Εκεί ο Χριστός γνωρίζεται με πάσαν δόξαν και μεγαλοπρέπεια. Χριστέ, θέλει δείτε βουλεβίτα τα χτύψουν γερεβίτ, შეიცნობა ზუსტად პურის ტეხვაში წმინდა ზიარების საიდუმლოში. ანუ შეგვიძლია ვთქვათ, რომ πολλές φορές είδαν το δισκάριο. Άγιος Παΐσιος. Წმინდა Παΐσისაც και στη λειτουργία του Ιακώβου είπατε μια φορά. Ναι, και στο λειτουργία του Წმინდა Παΐσისაც ნათქვამი რომ ბევრჯერ დაუნახავს ქრისტე ფეშხუმზე წმინდა პური დაუნახავს και ο Άγιος Εφραίμ Κατουνακέτης πολλές φορές είδε το Χριστό. წმინდა ეფრემ კატუნაკეტმა ძალიან ბევრჯერ. όπως τον επιτάφιο έτσι. Როგორცო ქრისტესო ისევ ხედავდიო ფეშხუმზეო, როგორცო გარდამოხსნაზე არისო გამოსახული. დიდი მადლობა. Ευχαριστώ πολύ. Αναψητήσετε τον Πάτερ Σάβα για μένα. Ο Πάτερ Σάββας δεν τον ακούσαμε. Μάμα Σάβα Σαντάριο, დღეს მისი ხმა არ გაგვიგიაო. აი მამასა. Ω, Πάτερ Σάββα. Δεν θα πει κάτι ο Πάτερ Σάββας. Περσάρι του εσά. Μάμα Σάβα. მე მირჩევნია თქვენს ფერხთით ვიჯდე და გისმინე. Όπως είπατε, προτιμώ παρά τους πόντας σου να κάθομαι και να ακούω. Αρκεί με του βλέπεις, όπως είπε στον Αβαντώνιο. Άντωνη δίτς უთხრა έρθμα გახსოვთ. რატო არაფერს არ ამბობ, ამდენ რომ მოდიხარო და ჩემთვის საკმარისიაო ვიჯდე და გიყურო. Πολύ ωραία. Προϊευόμεθα της χαράς όταν θα έρθουμε εκεί. Πρώτο Θεός. Το Σεπτέμβριο. გვიხარია ისო ბოდიში წინასწარ გემოსუხილავთ იმ სიხარულს რომელსაც ღმერთს თუ უნდა თქვენთან შეხვედრით ვიხილავთო როცა ჩამოვალთ. რაღაცას ვიტყვი თუ შეიძლება. Μπορεί να προσθέσω κάτι. Да, εκεί. Ναι. Ოდესაც ფსალმუნებს ვახსენებდით, ქართულად ფსალმუნები არის ნათარგმნი გიორგი ათონელის, ივერონელის მიერ. Όταν αναφέρεται το ψαλτήρι, η σημερινή έκδοση του ψαλτηρίου που έχουμε είναι μεταφρασμένη από τον Άγιο Γεώργιο τον Ιβυρίτη από εδώ. ასევე სახარებები. Το ίδιο το Ευαγγέλιο που διαβάζουμε είναι η μετάφραση των. Υπάρχουν και άλλες μεταφράσεις, αλλά η Εκκλησία υιοθέτησε των Ιβυριτών. Ლიტერატურული შედევრია ფსალმუნები ისია ნათარგმნი. Τα ψαλτήρια και στα Γεωργιανά είναι μεταφρασμένο τόσο ωραίο που είναι λογοτεχνικό αριστούργημα. და აი რომ ეს რომ განვავრცო ათონის და საქართველოს კავშირი. Και επεκτείνοντας
την αυτήν τη σχέση του Αγίου Όρους και της Γεωργίας. ჩვენი პატრიარქის მოძღვარი იყო ათონელი მამის წმინდა ალექსი შუშანიას სულიერი შვილი. პატრიარქის მოძღვარი იყო სულიერი შვილი ალექსი შუშანიაში, რომელიც ათონელი მამა იყო. Ο πνευματικός πατέρας του Πατριάρχη ήταν πνευματικό παιδί του Αγίου Αλεξίου που διαβάσαμε. Დღეს დილით წავიკითხეთ წმინდა ალექსის სატრაპეზოში. Του Αγίου Αλεξίου, ο οποίος ήταν σχεδόν αγιορείτης. Ναι. აი, როდესაც ლიტურგიაზე ვსაუბრობთ, ახალგაზრდებს არ ახსოვთ, როგორ წირავდა პატრიარქი. Τώρα σήμερα που μιλούμε στους νέους, πρέπει να τους εξηγούμε διότι αυτοί δυστυχώς δεν ήταν πώς λειτουργούσε ο Πατριάρχης μας. და მისი გაზრდილები არიან დღევანდელი ეპისკოპოსები. Οι σημερινοί επίσκοποι, οι αρχιερείς μας είναι πνευματικοπαίδα τους στην ουσία. Ο Πατριάρχης τους ανέθρεψε και λειτουργικά. მეუფე შიო, მეუფე ანდრია, მეუფე შიო, მეუფე ანდრეას, მეუფე თეოდორე, მეუფე საბა, მეუფე დავითი და უამრავი არ მინდა გამომჩეს, დანიელი, მეუფე დანიელი. Daniel, δεν θέλω να παραλείψω κανέναν. აი ამ მემკვიდრეობას ატარებენ. Αυτή είναι φορείς αυτής της παράδοσης. და ეს ნიშნავს იმას, რომ ჩვენ რო ათონზე ჩამოვედით, ვიყავით მომზადებულები, რომ გაგვეგო ის რაც ათონზე ხდება. Και αυτό σημαίνει ότι όταν ήρθαμε εμείς στο Άγιον Όρος, είχαμε προετοιμαστεί με αυτήν την παράδοση να λάβουμε το λόγο και την παράδοση που ακούμε και βλέπουμε σε εσάς. ასე რომ მადლობა მინდა ვეუთხრათ ჩვენს პატრიარქს. Θέλω και τον Πατριάρχη μας να ευχαριστήσω για αυτήν την... Όλοι μας ευχαριστούμε τον Πατριάρχη. Πατριάρχης μαντλιερεύει ყველანი. Τότε ο Πατριάρχης σας είναι μια μοναδική περίπτωση. იმიტომ რომ თქვენი Πατριάρχη უნიკალური შემთხვევაა. Είναι άνθρωπος του Θεού. არის ღმერთის კაცი. Αλλά γύρασε πολύ τώρα. მაგრამ ძალიან დაგვიბერდა. Τι να κάνουμε, το γύρα σου και έρχεται μόνο. თან კაცი რო ბერდება, სიბერეს სხვა პრობლემებიც მოსდევს. როდესაც რაღაცა ნუგეში მინდა ხოლმე, ძალიან ხშირად ყოფილა სიზმარში მოდის და რაღაცას მეუნება, ან რაღაცას გადმომცემს, ამასთანაც იყო ესე და მე ძალიან გახარებული. Όταν έχω κάτι πολύ έτσι, και ζητώ μια παράκληση φαίνεται εσωτερικά, τι να σας πω, τον βλέπω και στο όνειρο και έρχεται, είμαι νουθετή ή μου δίνει κάτι και μετά παρηγορία για πολύ καιρό. Δόξα τω Θεώ. Είτε βαχμέρτσα. Ναι. Γέροντα, έχετε κουράγιο για 2 ερωτήσεις από 2 κοπέλες. Ακόμα μία και τελειώνουμε. Έφερα. Από τη Βουλγαρία είναι, Γεωργιανή, από τη Βουλγαρία. Bulgaretidan ეთერი. ქრისტიახტკა დამლოცით გერონდა. ევლეგიტა გერონდა Χριστос Ανέστη. Χριστιάχτα. ჭეშმარიტად დასკა. მე ვარ ეთერი, ბულგარეთში ვცხოვრობ ამჟამად. ესეთი კითხვა მინდა დაგისვათ. მამა ბატონო? μένω στη Βουλγαρία. გისმენთ ეთერი. მამა ემილიანე ამბობს, რომ ლიტურგია არის ფანჯარა ზეცაში. რას ნიშნავს ეს ფრაზა თქვენთვის? Η Θεία Λειτουργία είναι παράθυρο στον ουρανό. Διახ. და როგორი უნდა იყოს ჩვენი მზაობა, რომ ეს ჩვენი გამოცდილება გახდეს? Πώς να κάνουμε αυτό το λόγο κτήμα δικό μας? Όταν βιώνουμε τον ουρανό. Τσάτα σας ουπέως ρο κάνεις της κάτση, μაშίνα αν παντζαρασάς κάνεις της ρα. Δηλαδή τη βασιλεία των ουρανών. Τσάτα σας ουπέως άρει, μα იგივია რა, რასაც ვამბობ τσάτα σας ουπέως გაცტარი, პანჯარა ზეცაში მაგას ნიშნავს. Θέλει πολύ πόθον και πολύ πόνον. ამას უნდა დიდი დაჟინებითა და კაი გაგებით დაჟინებითა და გულის ტკივილით ძიება და თხონა ამ ყველაფერს. აქედან გამომდინარე, როგორც ხედავთ, ეხლა ბულგარეთში ვარ, მაგრამ სხვადასხვა ქვეყანაში მიცხოვრია სტუდენტობის დროს და მანამდე და ლიტურგიის გამოცდილება, ლიტურგიის პრაქტიკა ერთი და იგივე ქალაქში, სხვადასხვა სამრევლოში სხვადასხვა მინახავს.
Έχω ζήσει και σε άλλες χώρες παρόλο που μένω στη Βουλγαρία και έχω δει ότι ακόμα στην ίδια πόλη πολλές φορές λειτουργική εμπειρία και προσέγγιση στη λειτουργία και όχι μόνο κατά τόπους αλλά και κατά πόλεις και ενορίες είναι διαφορετική. Εντάξει, αυτά είναι δευτερεύοντα όμως. მეორე χαρισχოვანი ράμαρι. Η ουσία του μυστηρίου είναι μία σιωπή. Άρση ერთია, ერთი და იგივეა ყველგან. როგორ უნდა ვუყურო ამ სხვადასხვა მრავალფეროვან გამოცდილებას გულისხმობ რომ ზოგ ტაძარში ხშირად ეზიარებიან, ზოგგან არ ეზიარებიან ხშირად ერთი და იგივე ქალაქის სხვადასხვა სამრევლოში. როგორ უნდა ვუყურო რიგითმა საერო მრევლმა? Λογισμό να έχω μια απλή χριστιανή που είμαι. Βλέπω σε μια ενορία κοινωνούν συχνά, στην άλλη ενορία δεν κοινωνούν. Εκεί αυτή την διαφορά πώς να την... Εσύ να κοιτάζεις τον εαυτό σου τι πρέπει να κάνεις. Σεν τάουζε εις Μάρτο, σεν ρογορδά, ρογορνάει μονατσίλα. Μην σε απασχολούν τι κάνουν οι άλλοι. Τάνε πεσχόλεψο λιν ρογοράκετες. Και να έχεις ένα πνευματικό και να κάνεις υπακούει. Σεν καύδες μοτσγάρι, ράσατς μοτσγάρι γέτρους და როგორც გეტყვის ეზიარო და ისაქნა ეგრე გააკეთე. ან შეიძლება რაც უნდა გააკეთე. მადლობა. კეთილი. Θα τελειώσουμε τώρα. დავამთავროთ το შემთხვევა. Ευχαριστούμε πάρα πολύ, Πατέρ Θεόδωρε. დიდი მადლობა, Μάმა Θεόδωρε. Χαίρομαι πάρα πολύ που μιλήσαμε μαζί και με όλους τους δικούς ძალიან σας გაგვიხარდა και με όλους τους თქვენთან αδερφούς შეხვედრა. απανταχού της οικουμένης. არა მარტო ქართველებთან, არამედ მთელი მსოფლიოდან, ვინც ჩვენთან იყო ეხა ჩართული. Ευχαριστούμε και την Ελένη Κισίδου που απέδωσαν στην νοηματική მადლობა γλώσσα ქალბატონ ელენეს, რომელიც მუნჯებისთვის რო თარგმნიდა. και στον Πατριάρχη της Γεωργίας, τον αγαπητό μας და პირველ რიგში, რა თქმა უნდა, ჩვენ საყვარელი პატრიარქი საქართველოს. και όλους σας. და ყველა თქვენი მადლიერება. Είμαστε μαζί στη Θεία Λειτουργία πάντοτε. ყოველ წირვაზე ყველანი ერთად ვართ. Χριστός Ανέστη. Αληθώς Ανέστη. Ευλογείτε γέρον. Χριστός Ανέστη εκ νεκρών θανάτων. Χριστე აღდგა უდრეთი ციგდვილთა სიკვდილისა დამსხვრელი და თაფლობის შინათა ცხოვრების მომიჭებელი.